스며 깨지는 유리병 우리 모습일까. 낮게 깔린 하늘이 금방이라도 부서질 것 같으니까. 왜 이제야 왔냐면 날 기다렸다면 내 사랑 반겼던 너는 이제 어쩌다 마주친 모르는 사람보다 차갑게 얼어있다. 환한 네 미소도 따뜻한 네 품도 더 이상 볼 수도 만질 수도 없을 것만 같아 두려워. 지금 우린 마치 12시 30분의 시계바늘처럼 서로 등 돌리고 다른 곳을 보고 모든 걸 버리려고 하잖아. 우린 마치 12시 30분의 시계바늘처럼 다신 돌아올 수 없는 곳으로 걸어가고 있잖아. 우리 따라 흘러가던 시간도 멈췄나봐. 우리라기보단 이제 너와 내가 됐나봐. 사소하게 지나간 모든 것들이 다 지나가기보단 놓친 것 같아. 네 손이 참 따뜻했었나봐. 흔들리는 널 이미 알았어. 그래서 더 꽉 잡았어. 널 안았어, 널 가뒀어. 내 사랑이 독해졌어. Yeah, I know 모두 내 탓인가. But 미련이란 거, 희망이란 거 놓을 수가 없어.